ดีจ้า พี่น้องจ้า ยายละเบิ่งคลิปยามใดก็สงสาร สงสารน้องแพรวพี่น้องเอ้ย จักลาวไปเฮ็ดอิหยังให้เอฟซีที่ซังลาวกะด้อกะเดี้ย ลาวก็คือบ่ได้เฮ็ดผิดอิหยังกะด้อกะเดี้ยพี่น้องเอ้ย ถ้าเป็นลูกเป็นหลานแท้เจ้า สิเฮ็ดจั่งใด โอ้ย จะแม่นลาวเป็นคนทนคัก ไอ้ว่าคันลาวแม่น บ่แม่นลางคน บ่แม่นฆ่าเจ้าของตายแล้วบ่ ปานนี้ โพด เฮ็ดจั่งใดก็ผิด ตดออกก็ผิด ขี้ในห้องน้ำก็ผิด ก้าวไปทางใดก็ผิด โอ้ย จะแม่นซาด แล้วบ่เป็นอิสระของเจ้าของเลย คนที่ซังลาวข้อยก็ป้าก็ยาย อันก็งึดขนาด งึดคัก จักเพิ่นลาวไปเฮ็ดอิหยังให้แท้เจ้าน้อ แท้เจ้าลาวบ่ลีตนกันจักหน่อย มันเป็นบาปเป็นกรรมแท้เด้พี่น้องเอ้ย บ่แม่นชาติหน้าเด้ ชาตินี้คักๆ นี่แหละ ที่ยายเห็นมา น้าบ่าวยายนี่ล่ะ เพิ่นแบบเพิ่นบ่ดูแลพ่อแม่ แล้วก็บ่ แบบว่าพี่น้องไปใกล้ก็บ่ได้จั่งซี้นะ เว้าง่ายๆ ก็คือว่าเฮ็ดบ่ดีเลยนำพ่อนำแม่นำเครือญาติจั่งซี้นะ บัดผลสุดท้ายมาบัดนี้ตกมาลูกลาวบัดนี้ แต่ว่าบักผู้มันนั่นเฮ็ดให้พ่อเสียใจมันก็ตายแล้วล่ะ แต่ว่ายังคนที่เป็นน้าชายยัง พี่น้องเอ้ย อันมันลงไปม้างเอาฮอดเฮือนลาวพุ้นเด้ ม้างลงเป็นฝาย ตู้เย็น ตู้เย็นแม่นบ่ล่ะ ว่าเป็นของแม่เจ้าของ พ่อกับแม่แยกทางกันหั้นนะ มันก็ไปเอาโยนลงจากชั้น 2 พุ้นนะ ลงมาตาราง หมุ่นอุ้ยปุ้ย จั่งว่าอันนี้เนาะ ว่าคนนั้นบาป มันบ่แม่นชาติหน้าเด้ ชาตินี้คักๆ ล่ะพี่น้อง จะว่า โอ้ย ให้อภัยกันได้ก็ให้อภัยกันเด้อ ลูกๆ หลานๆ เอ้ย มันเป็นบาปเป็นกรรมได้ คนที่เฮาซังเขาน่ะ เขาบ่ฮู้ เขาบ่ได้เป็นหยัง แต่เขาฮู้ทางหาเงิน เดือนหนึ่งเป็นเท่าใดล้าน บัดเจ้าของนี่ติซังเขา นั่งก็คิดสิเฮ็ดวิธีใด นอนอยู่ก็คิด นั่งอยู่ก็คิดละบาดนี้ สิกลั่นแกล้งเขา สิซังเขา สิเฮ็ดจั่งใดน้อ เพราะว่าคิดอยู่หั่นน่ะในสมองอะ ทุกข์ที่ไหนทุกข์ที่ใจ สุขที่ไหนสุขที่ใจ คือเพิ่นว่าหั่นแหละ ถ้าเป็นไปได้ก็ให้อภัยกันเด้อพี่น้องเอ้ย มาม่วนมาซื่นแนวใดมันสิม่วนสิซื่น มันเป็นเรื่องครอบครัวของเขา อย่าไปยุ่งเกี่ยวกับเขาพอ อันนี้ยายก็เห็นแล้วยายก็สงสารแหม ไปไผไปมันเขา เพิ่นอยากได้ผู้ใดก็แล้วแต่เพิ่น มันเป็นสิทธิ์ของเพิ่น เขาสิเอาอันคนทุกข์คนจนคนรวยก็แล้วแต่เขา มันเป็นนำสิ้นชะตาวาสนาของเขา เป็นนำคู่ครองของเขา ที่ได้เก็บดอกไม้รวมต้นกันมา เขาจึงได้มาเจอกัน ให้อภัยซึ่งกันและกันเด้อลูกหลานเด้อ มันจั่งสิบ่ได้ทุกข์ใจ มันจั่งสิบ่ได้เป็นบาปเป็นกรรมต่อกันไป เอ๊ะ มาชมดอกไม้นำยายนี่ดีกว่า บ่ต้องไปดราม่า บ่ต้องไปเครียด บ่ต้องไปซังกันดอก อยู่ไผอยู่มัน อยู่เหมาะๆ แม่ๆ ขอแต่ว่าเลี้ยงครอบครัวเจ้าของ ให้มีความสุข ลูกเต้าเจ้าของให้ดี ให้พอแค่นั้นแหละ ขนาดลูกเฮาเบ่งออกจากตีนสิ้นกะด้อ ออกมาแล้ว เฮายังบอกเขาบ่ได้เนาะ ก็เสิว่าคนอื่นแม่นบ่ สิไปบอกเขาได้จั่งใดแม่นบ่ล่ะ อันนี้ยายก็เห็นแล้วยายก็สงสารเด้พี่น้อง สงสารคักเลยว่า คันฮักลูกเขาก็ฮักพ่อฮักแม่เขานะ มันจั่งแม่น ถึงบ่ฮักเฮาก็อยู่ซื่อๆ อยู่แต่ปะ อยู่ตั้งแต่ดู เบิ่งแต่หูดูแต่ตาก็พอ อันนี้โลด ประชดประชันด่ากันตะพึดตะพือ คอมเมนต์กันตะพึดตะพือ โอ้ย ยายละงึดหัวสิแตก จ้า ขอให้อยู่เย็นเป็นสุขกันทุกคน ฝากกดไลค์กดแชร์ให้เด้อพี่น้องเด้อ ยายเฒ่าเฮ็ดบ่เป็น เฮ็ดปูปูปาปา ลงเป็นแต่คลิปแค่นั้น ลบเป็นแต่คลิปแค่นั้น แต่ว่าตัดต่อหยังเฮ็ดบ่เป็น ถ่ายลงแต่ละเทื่อนี่ยิงยาวเลย ตั้งเท่าใดนาทียายก็เอาลง ดอกไม้ยายอันเนี้ย สวนดอกไม้ยายอันเนี้ย ปลูกเองกับมือพี่น้อง